వాయుగుండం ప్రభావంతో నెల్లూరు జిల్లా వ్యాప్తంగా ఈదురుగాలులతో కూడిన వర్షపాతం నమోదవుతుంది. ఎక్కడెక్కడ హోర్డింగ్స్ నేల కొరుగుతున్నాయి, ఈదురుగాలు విపరీతంగా వీస్తున్నాయి. దీంతో సముద్ర తీర ప్రాంతంలో మత్స్యకారులు ఎవరు వేటకు వెళ్లరాదని రెడ్ అలర్ట్ ప్రకటించారు. మత్స్యకారులు వేటకు వెళితే చర్యలు తీసుకుంటామని మత్స్యశాఖ ఇప్పటికే ఆదేశాలు జారీ చేసింది. దీంతో పాటు ఇరిగేషన్ చెరువులు, డ్యాముల దగ్గర అప్రమత్తంగా ఉండాలని ప్రభుత్వం ఆదేశాలు జారీ చేసింది. స్వర్ణముఖి నది నుంచి 4 గేట్లు ఎత్తి క్రిందికి నీటిని విడుదల చేశారు. సోమశిల జలాశయంలో 18,000 క్యూసెక్కుల నీటిని కిందికి విడుదల చేస్తున్నారు. పైనుండి 20,000 క్యూసెక్కుల వరద నీరు వస్తుంది. దీంతో పాటు ఇప్పటికే సోమశిల జలాశయం 75 టీఎంసీల నీరు చేరుకుంది. దీంతో ప్రమాదపు అంచుల్లోకి సోమశిల చేరుకుంది. సోమశిల నిండు కుండను తలపిస్తుంది.